วัสดีจ้า มื้อนี้ยายวิก็สิพาลูกพาหลานไปเลาะท่งเลาะท่าจ้า บ่แม่นจ้า ไปสวนของเฮาเองจ้า สวนที่ซื้อไว้อยู่แถวๆ หมู่บ้านนี่ล่ะ บรรยากาศก็ดีดี เบิ่งดูบรรยากาศแบบบ้านนอกบ้านนอก บรรยากาศชาวนา เห็นแล้วก็อบอุ่น สดชื่นหัวใจจ้า มื้อนี้ก็พากันมาเอาตะไคร้จ้า อ้อมจะไปอยู่ต่างประเทศ อ้อมก็เลยอยากได้ตะไคร้จ้า อ้อมก็เลยบอกยายวิว่า แม่มีตะไคร้บ่ พาอ้อมไปเอาตะไคร้แหน่ ตะไคร้อยู่ไส ยายบอกว่าอยู่สวนเฮาหั้นเด้ บักหลายหนึ่งอยู่ริมสระ เดี๋ยวแม่สิพาไปเอา อ้อมกับยายกับมิลากับน้องสาวก็เลยพากันขี่รถมาเอาตะไคร้จ้า ยายก็บอกอ้อมอยู่เด้ว่าระวังคันคายเด้อ คันบ่ใส่เสื้อแขนยาวไป อ้อมก็เลยว่าบ่เป็นหยัง อ้อมก็เถียงแม่อีกนะคะ บ่เป็นหยัง พอมาฮอดแล้วพี่น้องเอ้ย อ้อมตัดได้กำเดียวนี่ล่ะ แขนอ้อมลายเบิด คันคายระยุกระยิบ จักยุงจักหยัง แนวมันแรงนำเนาะจ้า ยายวิก็เลยได้เอาตัดตะไคร้คนเดียว อ้อมก็มาตัดเอาใบนะคะ นี่ก็สิได้ประมาณส่ำนี้ล่ะจ้า พอได้แล้วนะคะ ยายวิก็เลยบอกว่า เดี๋ยวแม่สิพาไปเอาบักเขือของพ่อลุงนะคะ ก็เลยพากันย่างไปเอาบักเขือจ้า นี่ มันก็เหี่ยวเบิดแล้วล่ะ เพราะว่ามันแดดร้อนนะคะ เพิ่นก็บ่ได้มาหดน้ำ ลาวก็เลยพาอ้อมมาเก็บได้ประมาณห้าหกหน่วยนี่ล่ะจ้า เอาไปกินกับป่นนะคะ นี่ พอเก็บเสร็จแล้วนะคะ เฮาก็เลยฟ้าวกลับบ้านจ้า เพื่อที่จะเอาตะไคร้ไปล้างน้ำให้สะอาด พอล้างน้ำให้สะอาดแล้วก็จะเอาไปฝานค่ะ ฝานแล้วอ้อมก็จะเอาไปตากแห้ง แล้วก็จะแพ็ค แล้วก็จะเอาไปไว้ถ่ากินอยู่ต่างประเทศจ้า นี่ ตะไคร้ที่เฮาได้มาจากสวนของเฮานะคะ ก็จะเป็นแบบนี้เลย เตรียมจ้า เตรียม